안녕하세요, 조입니다. 갑자기 목소리가 나와서 많이 놀라셨죠? 다름 아니라 이 정리 영상을 노토킹으로 촬영하면 너무 재미가 없을 것 같아서 토킹 영상으로도 즐기실 수 있게끔 제가 업로드를 해두었는데요. 설명란에 링크를 걸어둘 테니 노토킹을 원하시는 분들은 해당 영상 봐주시면 되겠습니다. 여러분, 제가 내일 카쿠하러 나갈 건데요. 갑자기 이 키스커트를 어떻게 들고 나가야 될지 모르겠는 거예요. 이게 너무 기니까 그대로 가져가면은 이제 먼지가 다 묻을 것 같아서 요 이영지 무게 그냥 정리를 하려고 합니다. 그래서 제가 갖고 있는 키스컷들 다 들고 와서 정리 시작해 볼게요. 다이소 것도 몇 장 안 남았으니까 이것도 같이 정리할게요. 이렇게 하면은 제가 갖고 있는 키스컷 중에 정리할 만한 건 다 들고 온 것 같아요. 첫 번째로 정리할 거는 서투님 키스컷이에요. 이영지 북에 먼지가 많이 붙은 것 같아서 마스킹 테이프로 정리를 좀 해줄게요. 이 키스컷 제가 작년에 닷닷닷에서 소분팩으로 구매를 했는데 너무 마음에 드는 것 같아요. 그냥 빈자리에 붙이면 이쁜데 이게 제가 소분팩으로 사서 한 컵밖에 없으니까 아껴 쓰게 되네요. 요거까지 붙이면 이제 이 키스컷은 모두 사용을 했고요. 다음에 이제 라인 키스컷 요것도 정리 한번 해볼게요. 이게 그냥 볼 때는 길이가 가늠이 안 돼서 이렇게 대보면서 붙여줘야 될 것 같아요. 제가 이런 영상을 찍게 될 거라고는 생각도 못 했는데 다들 키스컷 정리하면서 보시겠죠, 이거를? 그냥 보기에는 지루하실 수도. 요것도 하나 남았네요. 마저 붙여줍니다. 이렇게 하면은 이 라인 키스컷도 모두 정리 완료. 이제 다른 페이지에다가 다른 키스컷 정리해줄게요. 이번에는 요거 별 키스컷 이거 같이 정리해볼게요. 이거 잘 써서 이게 3패턴 남은 게 끝이거든요. 요 별 키스컷이 뗄 때 기분이 좋긴 한데 가끔씩 이게 핀셋으로 떼면은 갈라지더라고요. 그래서 최대한 손으로 뗄까 했는데 이번에는 핀셋으로 한번 떼보겠습니다. 요거를 벗겨서 해볼까요? 그러면은 그냥 이거를 같이 떼지니까 하나씩 떼는 게 좋을 것 같네요. 여러분들은 키스컷 어떤 재질로 된 걸 제일 좋아하시나요?
저는 사실 붙일 때는 요런 글리터 있는 게 이쁘긴 한데 얘네들은 이 위에 스티커를 올리면 떼지더라고요. 그래서 저는 이게 이쁘긴 한데 실용적인 측면에서는 그냥 일반 반투명 그런 키스컷이 제일 나은 것 같아요. 이영지북에 이런 키스컷 붙일 때는 약간 테트리스처럼 쌓는 재미가 좀 있더라고요. 제가 갖고 있는 별 키스컷이 이거랑 그 영상엔 거의 안 나왔는데 다른 은은한 그 키스컷 하나가 더 있거든요. 근데 걔도 지금 한 패턴밖에 안 남아서 다 쓰면은 어떤 별 키스컷을 살지 조금 고민 중이에요. 아마 5월에 닷닷 가게 되면은 거기서 구매를 할 것 같은데 제가 그때 얼마나 쇼핑을 하게 될지 약간 두렵기도 하네요. 저는 지금 닷닷까지 쇼핑 금지를 목표로 살고 있거든요. 왜냐면 최근에 통판을 2번 정도 참여를 해서 곧 영상 올라가겠지만 씩씩님 2월 것도 팩으로 구매를 했거든요. 그래서 스티커는 그만 사야 되지 않나. 닷닷까지는 쇼핑 금지를 목표로 하고 있습니다. 될지는 모르겠지만 그냥 목표를 세워둔 상황이에요. 요번이 이제 2번째 패턴입니다. 사실 이 키스컷을 두두문에서 구매를 했는데요. 구매할 때까지는 되게 원색일 거라고 생각을 하고 구매를 했는데 막상 써보니까 되게 파스텔한 색감인 거예요. 저는 원색깔 키스컷을 원하긴 했는데 이것도 나름 붙였을 때 되게 쨍하게 올라가서 만족도가 높았습니다. 요거 인쇄가 잘못된 줄 알았는데 그냥 뭐가 묻은 거였어요. 뭔가 생각해보면은 제가 그렇게 키스컷이 많은 편은 아닌 것 같거든요. 왜냐면 제가 물건을 제가 기억할 만큼만 사둬야 쓰게 되더라고요. 그 이상으로 사면은 뭔가 닦구에 쉽게 질리게 되고 안 쓰게 되는 물건이 많아져가지고 그리고 키스컷은 같은 그림이 여러 번 반복되는 구조라 그런지 더 많이 사질 못하겠더라고요. 이런 성격이 제 지갑을 나름 든든하게 지켜주고 있는 게 아닌가 싶기도 합니다. 근데 저는 키스컷에는 돈을 많이 안 쓰지만 스티커는 돈을 많이 쓰는 편이긴 해요. 요거 키스컷이 색깔이 여러 개여서 한 색깔 안에서도 이렇게 좀 옅은 하늘색이 있고 진한 하늘색이 있고 이러니까 활용도는 굉장히 좋았습니다. 크기도 엄청 작은 것도 있고 큰 것도 있어서
골라서 붙이기는 좋더라고요. 생각보다 오래 걸려서 마저 붙여주고 올게요. 이걸 붙이다 보니까 너무 정신없어 보여서 색깔별로 그냥 몰아줘야 될 것 같아요. 다시 재배치를 하기 위해서 일단 떼어줍니다. 그리고 이제 색깔별로 몰아서 붙여줄게요. 아까는 패턴별로 붙이다 보니까 색깔이 뒤죽박죽이고 그랬는데 이제는 패턴 그런 거 신경 쓰지 않고 그냥 색깔 비슷한 것끼리 놓아줄 거라서 약간 번갈아 가면서 붙여주겠습니다. 우선 이렇게 색깔끼리 모아둔 다음에 이동시켜주는 게 더 편리한 것 같더라고요. 일단 마구마구 떼주겠습니다. 그러면 이렇게 한 패턴 또 끝. 얘도 마저 떼줄게요. 이렇게 조그만 조각들이 저는 오히려 큰 피스보다 더 잘 사용하는 것 같아요. 저만 그런지 모르겠는데 작은 피스들 떼다 보면은 갑자기 어디론가 사라지기도 하더라고요. 그러다가 한참 찾아도 안 보였는데 자꾸 다 하고 나니까 소매에 붙어 있다던가 아니면은 다이어리 뒷면에 붙어 있다던가 그런 식으로 작은 조각들은 가끔 도망을 가는 것 같아요. 지금까지의 피스 수를 보시면 아시겠지만 저는 이 키스컷에서 이 갈색 부분을 제일 많이 쓴 것 같아요. 제 푸사도 그렇고 가끔 나오는 아니죠 자주 나오는 폼폼프린 집게도 그렇고 제가 폼폼프린을 좋아하거든요. 그래서 그런지 갈색도 뭔가 다꾸할 때 자주 쓰게 되는 것 같아요. 노란색은 잘 안 쓰는데 갈색이 뭔가 검정보다는 연하고 그렇다고 회색은 너무 채도가 없다 보니까 딱 갈색이 어디든 잘 어울리는 그런 컬러라고 생각을 해서 자주 사용하게 되는 것 같습니다. 저는 단색깔 그냥 아예 무늬 없는 그런 마스킹 테이프는 정말 안 사거든요. 도저히 다 쓸 자신이 없어서 안 사는데 갈색깔 단색 마스킹 테이프는 하나 가지고 있어요. 네, 심지어 그거는 되게 자주 쓰더라고요.
이영지북에 정리하면서 생각이 든 건데 왜 이영지북에 키스컷 정리를 안 하려고 하시는지 알 것 같아요. 생각보다 손목에 힘을 많이 쓰게 되네요. 그래도 이렇게 옮기는 작업할 때는 아주 재밌습니다. 힘도 덜 들고. 이제 이 별키스컷 끝이 보이네요. 붙이다 보니까 약간 오른쪽으로 많이 아래로 쏠리게 붙였네요. 갈색도 마저 옮겨주고 떼지지 않게 잘 눌러줍니다. 이렇게 붙여주면은 요 글리터 별키스컷은 끝입니다. 다음에 뭘 붙여줄까 고민하다가 그냥 요 남은 자리에 이거 한 패턴 남은 요 별키스컷까지 붙여주면 좋을 것 같더라고요. 바로 이어서 붙여주겠습니다. 영상에서는 거의 안 보이는데 이게 되게 은은하고 이쁘게 올라가거든요. 글씨 위에 붙이면 이쁠 것 같은데 네, 마스킹 테이프로 한 번 더 정리해 주겠습니다. 아무튼 돌아와서 글씨 위에 붙이면은 이쁠 것 같은데 제가 갖고 있는 펜들은 글씨 위에다가 이제 저걸 붙이면은 나중에 글씨가 번져 있더라고요. 그래서 그냥 스티커 뒤에 깔거나 아니면은 옆에다가 데코해주는 형식으로 사용하고 있습니다. 얘는 그리고 햇빛에 닿는 곳에 뒀더니 약간 색깔이 많이 옅어지기도 했어요. 원래 옅은 색깔이긴 했는데 유독 더 은은하게 바뀐 키스컷입니다. 근데 그게 오히려 더 은은해서 그런지 휘뚤마뚤템이 돼버렸어요. 의도치 않게 아주 잘 쓰게 된 아이템입니다. 요 키스컷은 모두 정리 완료했습니다. 이거 코튼월드 작가님 키스컷인데 이거는 이대로 있는 게 예쁜 것 같아서 정리는 딱히 안 할게요. 그리고 이거 다이소 별 키스컷은 피스 수가 너무 많아서 얘도 정리 안 하겠습니다. 그래서 이 귀여움 키스컷이랑 요 라인 키스컷 이렇게 두 개 한번 정리해 볼게요. 요거는 피스가 좀 큰 편이라서 정리가 빠르게 진행될 것 같아요. 근데 먼지를 얘도 조금 정리해주고 하겠습니다. 이게 확실히 피스 크기가 커서 붙이는 맛이 있네요.
제가 유튜브를 하면서 느낀 게 제 영상에 좋아요랑 댓글을 달러 와주시는 게 너무 신기하더라고요. 저는 인스타 팔로워도 많이 없고 유튜브도 완전 새 계정을 파서 올리고 있는 거라서 영상 보러 와주시는 분들이면은 대체로 알고리즘을 타서 오신 것 같거든요. 그래서 별 기대 없이 영상을 올린 건데도 많은 분들이 반응을 보여주셔서 너무 신기하고, 그리고 또 그렇게 댓글이나 좋아요가 달리는 걸 보면은 앞으로도 영상을 꾸준히 올리고 싶다는 그런 욕심도 생깁니다. 아직은 부족한 게 많은 채널이지만 앞으로도 탁구 영상 많이 가져와 볼 테니 기대해 주세요. 이제 이 작은 피스들을 테트리스로 옆에다가 붙여줄게요. 요 디오움 키스컷은 저런 큰 메인 조각보다 약간 요런 작은 조각들을 정말 많이 쓰더라고요. 아무래도 캐릭터가 있는 거는 스티커에서 이미 다 붙여서 그런지 이런 뽀짜기들이 오히려 손이 많이 갔습니다. 요거 소매를 제가 안 걷고 붙여서 그런지 먼지가 많이 붙었더라고요. 한 번 더 정리해 주겠습니다. 여러분은 다이소 신상 나오면은 구매 많이 하시나요? 저는 신상은 구경을 하긴 하는데 구매를 다 하진 않는 것 같아요. 왜냐면 다이소 스티커가 금방 질리는 느낌이 있어서 잘 안 사게 됩니다. 그래서 저는 다이소가 기본템을 좀 많이 내줬으면 좋겠어요. 블러 시리즈 저 별 스티커처럼 저런 아이템을 많이 내주면은 살 것 같은데 캐릭터가 그려져 있는 거는 아무래도 여러 장은 좀 많아가지고 이번에 엔젤 코어도 원래 스티커도 사려고 했는데 왠지 잘 안 쓸 것 같아서 그것도 그냥 구경만 했거든요. 근데 예전 다이소 마테나 스티커 생각해보면은 요즘 나오는 게 확실히 퀄리티도 좋고 사용할 때도 편리한 것 같아요. 이제 요 패턴을 한번 정리해 주겠습니다. 얘는 약간
작은 조각 위주로 있는 패턴이고요. 마찬가지로 같은 조각끼리 옆에다 이렇게 붙여주겠습니다. 그러고 보니까 요 집게도 그 약간 파가 갈린다 해야 될까요? 저는 요 일자 집게가 쓸 때 좀 더 편리한 것 같은데 그 꺾여있는 집게를 좋아하시는 분들도 많더라고요. 근데 저는 그런 거를 모르고 그냥 일자 집게로 시작을 해서 그런지 오히려 꺾여있는 집게가 어떻게 잡아야 할지 잘 모르겠어서 근데 나중에 이 집게 만약에 고장나게 되면은 한번 꺾여있는 집게도 시도를 해보고 싶긴 하네요. 참고로 제 기억에 이 집게도 다이소에서 구매했던 걸로 기억합니다. 붙인 거를 조금 눌러주고 이어서 진행하겠습니다. 여러분은 탁구 말고 하고 계신 취미가 있으신가요? 뭔가 다른 탁구 유튜버 분들도 그렇고 제 주변 지인도 그렇고 탁구가 취미인 사람은 다른 취미를 여러 개를 갖고 있는 경우가 많더라고요. 저도 탁구 말고도 게임하는 것도 좋아하고 그리고 애니메이션 보는 것도 좋아합니다. 근데 저는 뭔가 덕질하고 있는 건 없는데 그 약간 그 직전까지 간 것들은 좀 많은 것 같아요. 그 60 다이어리에 탁구하는 영상을 보신 분들 중 어쩌면 눈치를 채셨을 수도 있을 것 같은데요. 그 다이어리에 키링이 달려있거든요. 그것도 애니메이션 굿즈입니다. 어떤 애니메이션이냐면 은혼이라는 애니메이션이고요. 그게 1기가 거의 200화 정도 돼서
요즘 애니메이션은 대체로 12부작인데 너무 그렇게 많이 있는 거가 처음이라 되게 당황했습니다. 약간 은혼 얘기를 조금만 더 해보자면 저는 은혼에서의 최애는 사다하루입니다. 여기 귀여운 키스컷에도 귀여운 강아지가 있는데요. 사다하루도 은혼에 나오는 귀여운 강아지입니다. 그리고 사람 캐릭터 중에 최애라고 불릴 만한 캐릭터는 카츠라입니다. 근데 제가 아직 완결까지 안 봐서 최애가 바뀔 수도 있어요. 보다 보면은 마음이 바뀔 수도 있습니다. 떠드는 사이 이렇게 한 장 비워졌고요. 얼마 안 남은 것도 마저 붙여줍니다. 다 붙여줬습니다. 여기 페이지에다가 요 라인 키스 컷 한 패턴에서 남은 조각들을 정리해 주겠습니다. 확실히 라인 키스 컷이 똑바르게 붙이는 게 조금 어렵네요. 참고로 이 키스 컷은 몇 패턴 그냥 좀 받은 거라 정보를 모릅니다. 만약 궁금하시다고 댓글에 달아주시면은 한번 찾아볼게요. 자꾸 여러분들께 말을 걸게 되는 것 같은데 혹시 이번 상반기 페어 일정을 정하셨는지요? 저는 닷닷닷은 일단 확정이고 서울패를 갈지 말지를 좀 고민 중입니다. 이번 10월달에 대전에서 열리는 페이퍼즈 클럽이 라인업이 엄청나더라고요. 근데 서울패까지 가버리면은 돈이 너무 많이 나갈 것 같아가지고 그래서 아마 서울패를 패스하고
페이퍼즈 클럽을 가지 않을까 싶네요. 근데 제 예상에는 이번 5월 닷닷닷에 사람이 정말 많이 올 것 같습니다. 뭔가 제 체감상으로는 1월달 케일페 이후로 열리는 가장 큰 행사 같이 느껴져서 아마 사람들이 많이 오지 않을까요? 이제 이 구름만 붙여주면은 이렇게 한 패턴 모두 붙여졌습니다. 여기 모조지 키스컷들은 크기가 붙여주기엔 좀 많이 커가지고 정리해주지 않겠습니다. 참고로 다 다이소 제품들입니다. 이렇게 하면은 키스컷 정리가 모두 완료되었는데요. 제가 이걸 왜 역방향으로 붙여놨냐면 앞부분에 타오바오 스티커북에서 잘라낸 이 조각들이 모두 붙어 있습니다. 그래서 요 이영지를 분리해서 버려주도록 할게요. 이렇게 저희 키스컷 정리가 마무리되었는데요. 여러분들도 키스컷 정리 같이 잘 하셨을지 궁금합니다. 그러면은 이 기나긴 영상 봐주셔서 정말 감사드리고요. 저는 다음 영상에서 또 인사드리겠습니다. 안녕히 가세요.